อัปเดตของให้พี่น้องเบิ่ง สานขึ้นมาได้ประมาณ 50 เปอร์เซ็นต์ละ ใหญ่เป็นตาหน่าย ของใหญ่ ตอกสั่งนี่ย่านได้ต่ออยู่ ของปอกหาเฮา ตอกสานนี่เปลี่ยนเป็นสามสี่รุ่นแล้วเด้ ขนาดเฮาเฮ็ดแข็งๆ นี่ยังอ่อนอยู่ นี่หยับออกอีกเรื่อยๆ ได้เฮ็ดแข็งขึ้นเรื่อยๆ ปอกห้า ข้ามสามลอดสอง คือเก่าหั่นแหละ เส้นหลังๆ หมู่ เดินเส้นหลังๆ หมู่ก่อน ปึ๊บ เฮามาเดินเส้นหลังนี่ล่ะ ครับ ข้ามสามลอดสอง ลอดสองมาก็มาเป็นเส้นทางกลางนี้ เนี่ย อยู่กลางหมู่ ทั้งลุ่มสอง ทั้งเทิงสอง เป็นสี่ ห้ากับเส้นกลาง เดินมา เรามาเดินไปอีกก้าวหนึ่ง นี่ ข้ามสามลอดสองอีก สิมาลงฮูเดียวกันกับเส้นทางในออกมานี่ล่ะ เส้นทางหน้าสุดนี่ล่ะ นี่มันสิมาค้ำกันอยู่ แล้วก็ปล่อยไว้ เดินจนมาเป็นเส้นหน้าสุด แล้วก็ปล่อยไว้ แล้วก็กลับคืนมาเดินเส้นหลัง คันผู้ใดสานบ่ทันเป็น ปอกห้า เดินเส้นหลังมาเป็นเส้นกลาง เดินต่อ ข้ามสามลอดสองอีก นี่ มันสิมาเป็นเส้นทางหน้าหมู่ เป็นเส้นทางหน้าหมู่ แล้วก็ปล่อยไว้ กลับคืนไปเดินเส้นหลัง ข้ามสามลอดสอง เป็นเส้นหน้า เอาคมตอกลงเพื่อว่าเฮาสิให้มันออม ให้มันออมเข้า มันออกโพด มันออกโพด มันก็เลยใหญ่ ตอกสั่งมันเลยห่าง กะบ่ถืก กะบ่ถืกแต่ทีแรก ปล่อยตามใจมันออกไป มันก็เลยใหญ่อุบาทว์ ใหญ่ก็เอาใหญ่ จอกเฮาขนาดแข็งปานใด มาสานก็ยังอ่อนอยู่ ต้องได้จักตอกรุ่นพิเศษไว้ในรุ่นนี้ จักเส้นใหญ่ๆ แข็งๆ ไว้ ปกติเฮาสานของลายอีหลงหรือสานของปอกห้ารุ่นน้อยหั่น ได้เหลาถิ่มหลายเด้ มันแข็งโพด แต่ว่ามาสานหน่วยนี่หั่น ได้เหลาถิ่มหน่อยเดียว ปานนั้นยังอ่อนอยู่ เป็นเด้ เอามือกอด เอาแขนกอดหั่นพอดี กอดพอดีสุดแขนพอดี พอดีหุ้ม นี่ละ จั่งค่อยสิได้ เอาเข้าขนาดนี้ไปละ เข้าไปแล้วก็ขึ้นมานี่ แล้วก็มาแหวะปาก สิพอดีอยู่ ต้องเอาเข้าให้ได้ เข้าบ่ได้ก็สิบ่ถึง มันสิเป็นของคอใหญ่ ของปอกห้า จัดตอกสั่งบ่เสมอกัน ข้างถี่ข้างห่าง สิมาลงฮูเดียวกันนี่ เส้นทางหน้าสุดมันสิออกมานี่ เส้นลุนมา เส้นที่เฮาเดินสองก้าวมานี่ มันก็สิมาลงฮูนี่ แล้วก็เปลี่ยนมาเป็นหน้าสุด เที่ยวหน้าก็สิมาลงนี้ เส้นทางหน้า ปั๊บ ลงนี่ปั๊บ แล้วก็ นี่ เวลาเฮา นั่น เฮาสิเงื้องตัวนี้ขึ้นไว้ แล้วก็เอาตัวนี้ลง ปั๊บ ลอดสอง ระวัง เวลาเฮาเอาตอก เฮาขัดตอกหม่องนี้นี่ให้ระวังดีๆ เวลาเฮาจับตอกสั่งแหงนขึ้น หรือสิเอาตอกสานนี่ลง คันถืกคอถืกหยังนี่ระวังหม่องนี่ล่ะมันสิหัก เพราะว่ามันลงจ่อๆ ขึ้นจ่อๆ ปึ๊บ ปึ๊บ จึ๊บ ขัดกันจ่อๆ จึ๊บ ของปอกห้าเนี่ย สำหรับใส่ปลาใหญ่เด้อพี่น้อง ปลาน้อยใส่บ่ได้ ใส่ปลาซิวบ่ได้ ปลาซิวมันสิหลอดออก ของอันนี้มันต้องใส่ปลาตัวใหญ่ ปลาค่อ ปลาดุก ปลาตัวใหญ่ๆ โลด ปลาน้อยเอาใส่ถุงเขียวเอา หยิบถุงเขียวใส่เอา มันปลาน้อย อันนี้ของใส่ปลาใหญ่ จึ๊บ นี่เป็นเส้นกลาง เส้นกลางก็เดินมา ปึ๊บ เอาน้ำมาสีดก่อน โอ้ กระปุกน้ำก็อยู่ไกล แต่มันแห้งแล้วมันฝืด มันบ่ฝืด มันแล่น มันบ่อยู่ ฉีดน้ำใส่แล้วมันก็ฝืดดี เวลาจัดมันก็อยู่ดี เราตอกยาวๆ ก็ได้สองรอบ ตอกสั้นแด่ก็บ่ฮอดสองรอบซ้ำ ใหญ่ ตอกมาตัว ตอก ตอกสุด เราจะมาต่อ ต่อก็ต่อเส้นหลังขึ้นแล้ว ต่อเส้นหลังมันสิต่อง่าย สอดเข้าไปเลย แล้วก็หักออกเลย เดินอีกก้าวหนึ่ง หมดพร้อมกันทั้งห้าเส้น ต่อเส้นที่สอง หักทิ่ม เส้นที่สาม ต่อแล้วก็เดินพร้อมเลย เดินนั่นพร้อม ต่อเส้นสุดท้าย เส้นที่สี่ มันสุดพร้อมกันทั้งห้าเส้นที่เราต่อพร้อมกัน นี่ ตอกมันคากันพร้อม แห้งไวๆ ตอกก็เลย สีดน้ำใส่บึดเดียวนึงแห้งละ มันแห้งแล้วมันบ่อยากอยู่ ส้นที่ห้า ขนาดนี้มันบ่ถึงนี่นะ เลยได้ต่อ เพราะว่าเฮาเดินสองก้าว มันต่อยาก คันเฮาไปต่อกึ่งกลาง แต่ว่าก็ต่อได้อยู่ มันบ่อยากอยู่ดี มันอยากหลุด อยากนั่น มันเฮ็ดยาก คันผู้บ่ชำนาญก็บ่เป็นตาไปต่อกึ่งกลาง ต่อหม่องนี้โลด มันก็หักออกเลย ติ๊บ หักถิ่ม เสียดาย มันไม้ตอก หักถิ่มหลาย คลิปนี้ก็ให้เบิ่ง นี่แหละ ตอนสิพยายามเอามันเข้านี่แหละ เอาเข้าให้มันถึง ให้มันถึงคอ คันบ่ซั้นมันสิบ่ถึงคอ คลิปต่อไปสิเป็นตอนใดก็ติดตามเบิ่งไปเรื่อยๆ เด้อพี่น้องเด้อ ลุ้นไปเรื่อยๆ ของใหญ่ ของใหญ่ว่ามันสิเป็นทรงใดบัดมันแล้ว เอา สำหรับคลิปนี้ก็ขอจบลงไว้เพียงแค่นี้ สวัสดีครับ